นี่คือบริเวณสระหลังพญาเต่างอยได้นี่ หรือว่าสระอันวัดเต่างอยล่ะ นี่หม่องนี้ พระเจ้าสร้างไว้อยู่ด้านหลังได้ ด้านหลังของพญาเต่างอย บ้านเต่างอยล่ะ ตอนเช้ามื้อนี้ผู้ข้ามาตลาดนัดบ้านเต่างอยเด้ มื้อนี้ แล้วก็ได้มาถ่ายทำ มาเว้ามาจาอยู่ในอันสระพญาเต่างอย บ้านเต่างอย แล้วก็พาเบิ่งสระ แล้วเบิ่งศาลาเด้ ศาลาอันกลางน้ำในบริเวณพญาเต่างอย บ้านเต่างอย สระนี่บ่ใหญ่แต่ปลาหลายเด้ บริเวณนี้ปลาหลายเด้ มีเทื่อหนึ่งเด้ผู้ข้าเห็น เห็นนั่น เห็นปลาผาบ่ได้นั่นนี่ มีปลาผาบ่ได้ขึ้นมาว่าธรรมดา ปลาผาใหญ่ก็ได้ เพิ่นขึ้นมาเห็น โอ้ มีปลาผาเนาะ มีปลาผาเด้นี่เนาะ ข้อยเห็นปลาผาก็มันนี่ โอ้ มีปลาผาเนาะว่ะ มันน้ำท่วมหลายเทื่อ มันก็ยังบ่หนีนะ อ๋อ ข้อย ว่าหมดนี่มันก็ยังบ่หนี เออ ข้อยมาถ่ายทำหนังเนาะ ได้เห็นปลาผาขึ้นมาเบิ่ง โอ้ มีปลาผาเนาะ มันจะกี้มันจะมีสองโต โอ้ ก็ อันนั่นนี่เขาก็เอาไปกินอยู่บ่ปลานี่ เคยเอาไปกินอยู่บ่ ตามเขาแล้ว แล้วแต่เขาแล้ว เขา อ๋อ ปลานี่กับปลาเขาเสียเคราะห์เสียเข็ญได้ เขาลงมาปล่อย มันยังคือกัน อ๋อ เขาสิเสียเคราะห์เสียเข็ญว่าโรคภัยไข้เจ็บจักมันยัง แล้วเขาเอาลงมาพูดกินอันนี้ มาปล่อยในสระอันนี้เนาะ เออ อ๋อ มันบ่แม่นมัน โอ้ มันดี ห้วยหนองคงบึงเฮาใครอยู่ แล้วแต่เขา ผู้ไปกินก็คือเอาเลย เห็นอยู่บ่ นี่ร้านหลังนี้ก็ไปบักใหญ่เลย กินปูกินปลานั่นนี่ฮะ แสดงว่าหม่องนี้มันศักดิ์สิทธิ์เนาะ มันธรรมดาได้หม่องนี้ คิดว่าได้ ถือมันสิศักดิ์สิทธิ์ แต่ผู้มันบ่ถือมันก็คือว่าเอาล่ะ ถือว่ามี ร้านนี้บ่เห็นบ่ มีฮอดศาลฮอดหยังอันนี้เนาะ ใครเติบอยู่ได้ข้อยเว้าหม่องนี้ ถือว่าปู่ตาเพิ่นแล้วหม่องนี้เนาะ เออ ลาวหลับสมหลับตา แม่น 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 อันนี้ไทบ้านเต่างอยนะ ที่เว้านี่เพิ่นอยู่บ้านนี้ล่ะ เพิ่นเว้าศักดิ์สิทธิ์ได้หม่องนี้เพิ่นเว้า มันไผมาปล่อยปูปล่อยปลานั่นนี่ละ เขาเจ้าเว้า หม่องนี้เป็นสถานที่ศักดิ์สิทธิ์ บ่สมควรสิจับปลานี่ไปกิน เขาเจ้าเว้าอันตรายเด้หม่องนี้ อันตรายแล้ว มันมีเจ้าที่เจ้าทาง ว่าง่ายๆ หม่องนี้สิแม่นอยู่ดอก เท่านั้นก็เห็นคือผู้ข้าได้เห็นปลาผาใหญ่เพิ่นเว้า มีสองโตเพิ่นเว้า ผู้ข้าก็มาถ่ายทำ เพิ่นโผล่หัวขึ้นมาเบิ่งปลาผา ปลาผา จะได้จัก โอ้ มีปลาผาได้หม่องนี้ บริเวณนั้น หลังพญาเต่างอยนี่มีปลาผาใหญ่ได้ เพิ่นขึ้นมาเห็น ก็มันผู้ข้าถ่ายทำ เพิ่นขึ้นมาเห็นได้หมด ผู้ข้าก็ตกใจ อ้าว ว่ามีปลาผาเนาะ นั่นนี่ นี่ล่ะพญาเต่างอยอันนี้มีปลาผาได้ ปลาผานี่กัดไวจะได้ ปลาผานี่เป็นตาย้านได้ เขี้ยวเพิ่นปานมีดโกนพุ้นได้ นี่ล่ะบริเวณสระปลาหลังพญาเต่างอยเป็นแบบนี้แล้ว